నమస్కారము విక్రమ్ టీవీ ప్రేక్షకులకి స్వాగతం. నేను డాక్టర్ చావా ఆంజనేయులు, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్ని. హైదరాబాద్లోని బేగంపేటలో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో పిల్లలకి, పెద్దోళ్ళకి అంటే అన్ని వయసుల వారికి కూడా చెవి, ముక్కు, గొంతు సమస్యలకి, వినికిడి సమస్యలకి, టిన్నిటస్ వర్టిగో, ఎస్పెషలీ ఓల్డ్ ఏజ్ పీపుల్కి టిన్నిటస్ వర్టిగో ప్రాబ్లమ్స్కి, స్నోరింగ్ ప్రాబ్లమ్స్కి, వాయిస్ ప్రాబ్లమ్స్కి ఇక్కడ అన్ని రకాల టెస్టులు, ట్రీట్మెంట్ విధానాలు అందుబాటులో ఉన్నాయి. ఇప్పుడు స్నోరింగ్ అనేది చాలా కామన్ ప్రాబ్లం అయిపోయిందండి. ఎస్పెషలీ మిడిల్ ఏజ్లో మన గొంతులో ఉన్న మజిల్స్ వీక్, హైపోటోనీ కావటం వలన అవి గాలి తీసుకునేటప్పుడు వైబ్రేషన్ వచ్చి వాళ్ళకి గురకొస్తా ఉండేదన్నమాట. అది యూజువల్గా ఫిజియలాజికల్ స్నోరింగ్. దానివల్ల గురకొచ్చి కొద్దిగా చుట్టుపక్కల ఇబ్బంది పడేవాళ్ళే కానీ పేషెంట్కి ఇబ్బంది ఉండేది కదా. అంటే వాళ్ళ బాడీలో ఆక్సిజన్ లెవెల్స్ నార్మల్గా ఉండేవి. అంటే అక్కడ వాళ్ళకి ఏంటంటే ఆ స్నోరింగ్ వచ్చినప్పుడు ఆ గాలి తీసుకోవడానికి ఇబ్బంది ఉండదు. గాలి తీసుకునేటప్పుడు అక్కడ ఉన్న హైపోటోనిక్ మజిల్స్, ఎస్పెషల్లీ సాఫ్ట్ ప్యాలెట్ అనేది ఎక్కువ మొబిలిటీ ఉంది, దానివల్ల సౌండ్ వచ్చేది. కానీ వాళ్ళు చూసినట్లయితే చాలా మందిలో యంగ్ పీపుల్లో, మిడిల్ ఏజ్లో పెథలాజికల్ స్నోరింగ్ చాలా కామన్ అయిపోయిందండి. పెథలాజికల్ స్నోరింగ్ అంటే మెయిన్గా ఏంటంటే మనకి గురకతో పాటు బాడీలో ఆక్సిజన్ లెవెల్స్ తగ్గటం. అంటే వీళ్ళకి ఏమైందంటే ముక్కులో కానీ, గొంతులో కానీ ఏదన్నా అబ్స్ట్రక్టివ్ పెథాలజీ ఉంటే, అంటే ముక్కులో బోను వంకర కావచ్చు, ముక్కులో కండ పెరగటం కావచ్చు, పాలిప్స్ కావచ్చు, అలానే గొంతులో టాన్సిల్స్ పెరగటం వల్ల కావచ్చు, ఒబేసిటీ ఉన్న వాళ్ళు మెడ లావుగా ఉండటం వల్ల కావచ్చు, అలానే బేస్ టంగు, ఎపిగ్లాటిస్ ప్రాబ్లం అంటాం. ఇవి ఉన్న వాళ్ళు ఏమవుతుందంటే వాళ్ళకి అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ ఉండి గురకు వస్తుంది, నోరు తెరిచి గాలి పీల్చుకుంటా ఉంటారు, స్లీప్ డిస్టర్బెన్స్ బాగుంటాయి. ఎందుకంటే వాళ్ళకి నిద్రలో బాడీలో ఆక్సిజన్ లెవెల్ తగ్గటం వలన బ్రెయిన్కి ఆక్సిజన్ సప్లై తగ్గి ఆ టైంలో డీప్ స్లీప్లో ఉన్నప్పుడు ఎరోజల్ అవుతారు అనమాట. అంటే వీళ్ళు డీప్ స్లీప్లోకి వెళ్ళలేరు, ఎక్కువ శాతం లైట్ స్లీప్లో ఉంటారు, ఎక్కువ డిస్టర్బ్ అవుతూ ఉంటారు. స్లీప్ అనేది కంటిన్యూస్గా డిస్టర్బ్ అవుతా వాళ్ళకి డే అంతా కూడా స్లీపీగా ఉంటారు అనమాట. అంటే పనుకున్నప్పుడు వాళ్ళకి మెయిన్ ప్రాబ్లం ఉంటుంది. కూర్చున్నప్పుడు ఏమైందంటే ఆ ప్యాలెట్ అనేది ఫ్రంట్కు ఉండటం వలన వాళ్ళకి బ్రీతింగ్ ప్రాబ్లమ్. సో వీళ్ళకి డే టైం స్లీపీనెస్ ఉంటుంది. అంటే ఆఫీసులో నిద్రపోతూ ఉంటారు. ఎస్పెషల్లీ కొంతమంది డ్రైవర్స్ అయితే డ్రైవింగ్ చేస్తా నిద్రపోయి చాలా యాక్సిడెంట్లు అయిన సందర్భాల్లో కూడా ఉన్నాయి అన్నమాట. సో ఎవరైనా కూడా మిడిల్ ఏజ్లో స్నోరింగ్ ప్రాబ్లం ఉంటే ఎట్టి పరిస్థితుల్లో నెగ్లెక్ట్ చేయొద్దు. ఎందుకంటే దీనివల్ల డయాబెటీస్ వచ్చే అవకాశం ఉంటుంది, హైపర్ టెన్షన్ వచ్చే అవకాశం ఉంటుంది, స్ట్రోక్ అటాక్స్ ఎక్కువ వచ్చే అవకాశం ఉంటుంది. అలానే వీళ్ళకి ఏమైందంటే హార్ట్ ఎక్కువగా బ్లడ్ని పంప్ చేయాల్సి వస్తుంది. ఎందుకంటే బాడీలో ఆక్సిజన్, దానివల్ల కార్డియోమెగలీ, పల్మనరీ హైపర్ టెన్షన్ అనే థింగ్స్ డెవలప్ అవుతాయి అనమాట. ఈ కార్డియోమెగలీ, పల్మనరీ హైపర్ టెన్షన్ అనేది చాలా సీరియస్ హెల్త్ ప్రాబ్లం. వాళ్ళకి తర్వాత మెడిసిన్స్ కూడా పనిచేయ, ఒక్కోసారి హార్ట్ లాంగ్ ట్రాన్స్ప్లాంట్ కూడా చేయాల్సి వస్తుంది అనమాట. మోర్ ఇంపార్టెంట్ ఏంటంటే ఒబేసిటీ ఉండి స్నోరింగ్ ప్రాబ్లం వల్ల ఎర్లీ మార్నింగ్ మ్యాసివ్ హార్ట్ అటాక్స్ కూడా వచ్చే అవకాశం ఉంటుంది. ఎందుకంటే వాళ్ళది హార్ట్ కంటిన్యూస్ గా వర్క్ చేస్తా ఫోర్స్ఫుల్ గా చేయాల్సి వస్తుంది. అలాంటప్పుడు దాంట్లో ఉన్న ఆర్టరీస్ కూడా స్పాజం లోకి వెళ్ళిపోతే ఒక్కోసారి అక్కడ కూడా ఆక్సిజన్ లెవెల్స్ తగ్గి మ్యాసివ్ హార్ట్ అటాక్స్ వచ్చే అవకాశం ఉంటుంది అనమాట. సో ఒబేసిటీ ఉండి స్నోరింగ్ ఉంటే ఎట్టి పరిస్థితుల్లోనూ నెగ్లెక్ట్ చేయొద్దు. ఫస్ట్ మనం వెయిట్ రిడ్యూస్ కావాలి. అది ఫిజికల్ యాక్టివిటీ తోటి, ఫుడ్ రిస్ట్రిక్షన్ తోటి, రెండు ఇంపార్టెంట్ అయింది. ఎందుకంటే మనం ఓన్లీ ఫుడ్ రిస్ట్రిక్షన్ చేసి వెయిట్ తగ్గామంటే మళ్ళీ మనం కనుక ఫుడ్ కొంచెం తిన్నా కూడా బాడీలో మెటబాలిక్ యాక్టివిటీ ఎక్కువ ఉండదు అనమాట. దానివల్ల ఇమీడియట్గా మళ్ళీ వాళ్ళు ఒబేస్ అయ్యే అవకాశం ఉంటుంది. సో రెగ్యులర్ ఫిజికల్ యాక్టివిటీ, డైట్, న్యూట్రిషనల్ కంట్రోల్ చేసుకుంటాం మనం వెయిట్ని తగ్గియాలి. ఒకవేళ ఎవరికైనా ముక్కులో కనుక బోను వంకర ఉన్నా, కండ సైజు పెరిగినా, పాలిప్స్ ఉన్నా, ఎడినాయిడ్ ఉన్నా వాటిని మనం సర్జరీ ద్వారా కరెక్ట్ చేసుకోవాలి. సర్జరీ ద్వారా కరెక్ట్ చేసుకున్నట్లయితే అబ్స్ట్రక్టివ్ పెథాలజీ పోయి వాళ్ళకి నార్మల్ ఎయిర్ పోయి బాడీలో ఆక్సిజన్ లెవెల్స్ బాగుంటాయి. అలానే టాన్సిల్ హైపర్ట్రోఫీ ఉన్నా, లేటరల్ ఫెరింజియల్ వల్ల హైపర్ట్రోఫీ ఉన్నా, బేస్ టంగ్ ప్రాబ్లం ఉన్నా, ఎపిగ్లాటిస్ ప్రాబ్లం ఉన్నా వాళ్ళలో కూడా మనం కోయాబులేటర్ ద్వారా కానీ, లేజర్ ద్వారా కానీ వాటిని కరెక్ట్ చేసుకొని మనం వాటిని కనుక ఇంప్రూవ్ చేసినట్లయితే ఎయిర్వేని వాళ్ళకి స్నోరింగ్ ప్రాబ్లం, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ప్రాబ్లం తగ్గిద్ది. అలానే వాళ్ళకి ఫర్దర్ కాంప్లికేషన్స్ కూడా రాకుండా ఉంటాయి. ఎవరికైనా కూడా మీకు స్నోరింగ్ ప్రాబ్లం ఉన్నట్లయితే హైదరాబాద్లోని బేగంపేటలో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించండి. అక్కడ మీకు అవసరమైన టెస్టులు చేసి లేజర్స్తోనూ, కోయాబులేటర్తోనూ మీకు ఆపరేషన్ చేసి మీకు అబ్స్ట్రక్షన్ని తీసేసి మీ ఎయిర్వేని ఇంప్రూవ్ చేస్తారు. మీకు అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ నయమైపోతుంది.